হরে কৃষ্ণ প্রভু। কপালঙ্কন দি নমস্কার, ননিদা নমস্কার। কিমে কিসাদে সাউন্ডগো আহিল? সাউন্ডগো কিমে কিসাদে অর? মোরে কমেন্ট আহানলো জানাদি, বৈষ্ণব গিরিগিথানি। তপন, রাধে রাধে। সাউন্ডগো কিমে কিসাদে আহের? আচ্ছা, হবা আছে না? কৃষ্ণা, রাধে রাধে। মনোরঞ্জন দা, রাধে রাধে। আমার চিফ অ্যাডমিন মানস গিরক, রাধে রাধে। মোর সৌগ আইলি অনামিকা সিনহা, রাধে রাধে। আচ্ছা। বৈষ্ণব গিরিগিথানি, খানি পারা লেট অইলু, হাবিও হারপাস, হাবি সরঞ্জাম নিজেও করানি লাগের হানতে চাকরির মাধ্যমে। অহানক আমি ক্ষমা চাউরি বৈষ্ণব গিরিগিথানি। বৈষ্ণবর কৃপা দৃষ্টিতে আজি মারো মি লাইভে আহিলু। গুরুত্বপূর্ণ কথা চুটি আনলো। মি না ডিল করি। বৈষ্ণবর শ্রীচরণে ভক্তি কাত করিয়া মি শুরুয়াত করানি যাউরিগা বৈষ্ণব গিরিগিথানি। अखण्डमण्डलाकारं व्याप्तं येन चराचरम्। तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर। गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। पिता स्वर्गः पिता धर्मः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। हरे कृष्ण हरे कृष्ण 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 हरे हरे। हरे राम हरे राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण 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 हरे हरे। हरे राम हरे राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण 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 हरे हरे। हरे राम हरे राम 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 हरे हरे। শ্রী গুরুর চরণে পয়লা ভক্তি কাত করুরি। কুলদেশী বৈষ্ণব গিরিগিথানি, হাবির শ্রীচরণে মি কিত্তাও না জানো অজ্ঞান। এগই ভক্তি কাত করুরি। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাধ্যমে কথা চুটিহান মাতাত জিতেগা অনেক ভুলভ্রান্তি অইতই, বৈষ্ণবে ঔহান নিজ গুণে শুদ্ধ করিয়া হুনে দিবাং বৈষ্ণব গিরিগিথানি। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই যে আয়োজন আহান করেছে, কিহান আয়োজন আহান বুলতে বৈষ্ণব গিরিগিথানি, গেলগা গীতা মহাযজ্ঞর যে বিরাট আয়োজন আহান করেছি, ঔ গীতা মহাযজ্ঞ এত সম্পূর্ণভাবে হবা অয়া গেলগা একমাত্র বৈষ্ণবর কৃপাতে, বৈষ্ণবর সহযোগিতায় এহান অয়া গেলগা হান বৈষ্ণব গিরিগিথানি। আমি করিলতা কিত্তাও নেই, বৈষ্ণবের সহযোগিতা করে দিয়া এ ধর্মযজ্ঞরে শেষ পর্যন্ত নাম আহানলো এমনভাবে উজ্জ্বলিত প্রকট করে দিলা। মি ঔ ভক্ত ঔ পণ্ডিত গিরিগিথানি হাবির শ্রীচরণে মি অজ্ঞান এগই সাধারণ ভক্তি কাত করুরি। আজি বিশেষ গুরুত্বপূর্ণ কথা আহানলো আইলু বৈষ্ণব গিরিগিথানি। আমারতা 2-3 দিন অইল জয়দেবহান লমইল। জগন্নাথ মহাপ্রভুর যে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর শ্রেষ্ঠতম আমার উৎসব আহান, যে উৎসবে আমি অতি আনন্দিত, প্রভুর নামলো আমি বিভোর অইয়ার, প্রভুর প্রসাদ আমি গ্রহণ করিয়ার এবং ভক্ত লগে ভক্ত আগর মিলনর এবং যেতা কুটুম কাছা আছি, অত আগর লগে গই পবিত্র স্থান মন্দিরে আমি তিলইয়া প্রভুর জয়ধ্বনি করিয়ার, আরতি করিয়ার, শঙ্খধ্বনি করিয়ার, মঙ্গল কামনা করিয়ার। এর মধ্যে নিজে সৌগরাংত চিং করিয়া হারপাসি প্রভু রথ এহান আসলে আহান দিলে পুনর্জন্ম নার। ঔ কারণে এ রথ এহানর এ দড়িগাছ ধর্মরূপী চেতনারূপী দড়িগাছে দরিয়া নিজরে হারপেইতারা যে মি হাত সকইয়া মি প্রভুর আসলে আহান দিয়া মি প্রভুরে দর্শন করিয়া মোর পাপেত্ত খানি মুক্তি অইং, পুণ্য অর্জন করি। এহান হাব্বির ভাবে আছে এহান। ঔ কারণে শঙ্খধ্বনিল মহাপ্রভুর স্নানযাত্রাত্ত চিং করিয়া রথযাত্রা এবং ফিরা যাত্রা এহান আমার সমাজে এত উচ্চ স্তরে মানিতারা, তার মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত জগন্নাথ মহাপ্রভুরে ভক্তি কাত করুরি, হাব্বি সুখে শান্তিতে থাকা, হবা অয়া থাকা। ঔ জয়দেবর মাঝে বৈষ্ণব গিরিগিথানির আশীর্বাদে আমি পয়লাই করেছিলাম। পয়লাই জয়দেব দেছিলু, তাই মি নিজে দেছিলু, বৈষ্ণবর মুঙে আয়া অকরাগ দেছিলু, বৈষ্ণবে শ্রবণ করলাং, শ্রবণ করিয়া কতিহান আনন্দ পাসি বৈষ্ণবে হারপাসু। প্রভুর নামেতে সবসময় আনন্দই জাগৃত অর, সুর, ছন্দ ঔতাতে নিজর চেষ্টা সাধনাহান, মাটি গুসাতে ঢাকঢোল নিয়া, ঔসাদে সঙ্গ নিয়া, মি আকখুলা দূরেত্ত ই করলু। প্রভুর নাম আহান আনন্দিত বুলিয়া করলু। যাই হোক, নাম আহান শ্রবণ করানিহানও আমার যথেষ্ট পুণ্যহান। তারও চেষ্টা করতাঙাই, আমি সময় সময়ে কৃষ্ণ নাম এহানলো বৈষ্ণবর মুঙে আহিতাঙাই সংঘর মাধ্যমে। 2 নম্বরে আমার পাথারকান্দি বুরুঙ্গা গাঙর নিয়ামপারা বুজনগ বয়সে আমার 80-85 বছরর গজ অইতই সম্ভবত। মরাং চাউবা গিরক, গিরকরে মি ভক্তি কাত করুরি। গিরকর এ সময়হানাত আমার সংঘগরে উজ্জ্বল করে দেনার কা, আমার বৈষ্ণবরে নামহান হুনুয়ানির কা বুলিয়া গিরকে লাইভে আহেছিল। আয়া ভক্তরে পুরানা এলা, পুরানা ছন্দে আনি আমারে হৃদয় জাগৃত করে দিল, যার কারণে আমি অনেক অনেক ধন্য, অনেক অনেক আমি কোটি কোটি হমা গিরকর শ্রীচরণে কাত করিয়ার। গিরকরে আমি না পাহুরতাঙাই, গিরকর কথা, গিরকর এলা, গিরকর উৎসাহ আমার প্রজন্ম সৌরে জাগৃত করে দের। আমি গিরকরে বারে বারে আমি নমন করিয়ার। গিরক সুস্থ ইয়া থাদক, যাহাতে পরবর্তীতেও আমি যেবাকা ডাকতাঙাই, হুনানি মনিতাঙাই, গিরকর দর্শন পেইতাঙাই। 3 নম্বরে অতি উচ্চ স্তরে আমারে ধন্য করিল আমার অজা গিরক, নিরুপম রাজকুমার গিরক। গিরকে দিখুরুম আয়া আমার সংঘগরে উজ্জ্বল করে দিল, যে নাম এহারলো তার শঙ্খ বাজিয়া লগে নিজর যতহান তার শক্তি আছে, সুর ছন্দ আছে, প্রভুর নাম এহান এমনভাবে গেয়া গেলগা। মানে, মি তে মুঙত্ত না চাসু বৈষ্ণব গিরি গিথানি, তার ছন্দ উতা গিরকে এহানর পর বারো গিয়া আরাক পেইত গিয়া দেরগা, প্রত্যেক জাগাত গিরকরে না মাতলে তা নানা বুলের, গিরকর ধর্মের প্রতি আগ্রহ, নিষ্ঠা দিয়া মি গিরকরে ধন্য মনে করুরি, গিরকর শ্রীচরণে মি ভক্তি কাতকরি। ইয়ামুঙে যেভাবে মুংহানাত শ্রী শ্রীগ পিদিয়া হারমোনিয়ামগলো যেবাকা হারৌপে আমার অন্তর এতাত একাগ্রতা ভাব আহান জাগৃত অর। যে ঔ একাগ্রতাহান একমাত্র গিরকর অন্তরে আছে আরো আমারে আকর্ষিত করে পারর। বারো যেভাবে আয়োজন আহান করিয়া মুঙে হেদর লগের সহধর্মিণীগো সাহায্য করিরি, ঔহানর কা বুলিয়াতে আমি নিয়াম আনন্দিত অইয়ার। আমার অনকরে না দেখলেও কিন্তু আমি সন্ধে হারপেয়ার। হান্তে এসাদে পরিবারর ভিতরে নামযজ্ঞতে স্বামী স্ত্রী যদি একত্রিত অইয়া যদি কৃষ্ণ নাম এহান শ্রবণ করতারা, নিজর পরিবার, নিজর পাড়াপড়শি যেতা আশেপাশে আছি, উতাও তান উজ্জ্বল অইতাই। এহান আমি অনুভব করে পারিয়ার, আর এহান সত্যহান, প্রভু মাতেরহান। যে জাগার নাম অর, তার পাড়াপড়শিতা নাম না করলেও, ঔ গুণের প্রভাবে, ঔ নামর প্রভাবে, তানু সুস্থ অইয়া, সবল অইয়া চলে পারতারা। গিরকরে মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত বারে বারে নমন করুরি। তারপরে বাংলাদেশর অনিল দাস গিরকে এমনভাবে তা চতুর্দিকেতে এই বৈষ্ণব এতারে বইয়া যেভাবে তা নাম এহান শ্রবণ করিল বৈষ্ণব গিরি গিথানি। গিরকরে অ্যাডমিনগো দেনার লগে লগে গিরকে উৎসাহিত অইয়া এ বাংলাদেশেত্ত এ নাম এহান তা আমারে প্রচার করিল। ধন্য গিরক, গিরকরে আমি না পাহুরতাঙাই, গিরকর আগেকার যেতা লাইভে আয়া যেতা দেছিলে, উতাত আমি হারপেইলাং গিরকর মনোবৃত্তি, ধর্মের বৃত্তি এবং নিজর আচরণ দেহিয়া আমি নিয়াম ধন্য অইলাং। তার গিরকরে মি ভক্তি করুরি। এর মধ্যে পিছেদে আমি কিহান করতাঙাই, ঔহান আজি মি খানি পারা পরে মাতা যিতৌগা, না ডিল করতৌ বৈষ্ণব গিরি গিথানি। তানু জয়দেব এহানাত, প্রভুর নাম এহানাত গিরকে এ বুজন এতা পুল করিয়া, পিঠির মাঝে আর এক ভাবক বা আমার বৈষ্ণবী আগ বহেছিলিতা। তা নিষ্ঠাহান দেহি আমি জবর আনন্দিত অইলু, মি একচিত্তে চাউরি পির মাঝে, কুঙ্গ আগই নাম এহান অকরতে হমিরিয়া, ঔ বেয়াপাও হমিতেগা, কুজুলো পারি নাই। ঔপেইত ঔ বুড়ি মাগই, ঔ বৈষ্ণবী মাগই, হই, না জুড়িও, না জুড়িও, না জুড়িও বুলে এসাদে ইঙ্গিত আগো দিয়া। বৈষ্ণব এহান এসাদে আগর আগই জানিয়া, থামিয়া যে কৃষ্ণ নাম এহান ঔবাকা করিল ঔপেইত। মি অতি ধন্য অইলু, ঔ পরিবেশ ঔহান দেহিয়া মি অতি ধন্য অইলু যে আগর আগই খাম করিয়া যে কৃষ্ণ নাম এহান তানু হুনলা ঔপেইত, এ জগন্নাথর নাম এহান হুনলা ঔপেইত, মি নিয়াম আনন্দিত অইলু আর কি। তার বৈষ্ণব গিরি গিথানি। কোনো সময় নাম আহান অইলে আমি আগর আগই এসাদে শব্দ না করিয়া প্রভুর নাম আহান চুটি শৌ আগ একচিত্তে হুনানির কা বুলিয়া মি সাধারণ ভক্তি কাতকরুরি। বাংলাদেশবাসী, তানুরেও মি ভক্তি কাতকরুরি, আমার সংঘর তরফেত্ত ভক্তি কাতকরুরি, গিরকরে পেয়া মি নিয়াম ধন্য অইলাং। তারপরে আমার ত্রিপুরার আমার অ্যাডমিন বিদ্যুৎ সিংহ গিরকর তরফেত্ত, গিরকর আশাকাঙ্ক্ষায়, গিরকর আগ্রহে আমি রানা শর্মা গিরকরে জয়দেবে পেইলাং। তানুর যেতা আরতিতা, বৈশিষ্ট্যতা ভক্তমণ্ডলী, মি কথা আর মাতিয়া নইলু, কিহান বুলতে, যেভাবে বেশভূষা পিদেছিলা, যেভাবে উবাসিলা, যেভাবে নাম এহান তানু দেনা তাইলা, ঔ একাগ্রতা উতা, আমি শুধু নামের কণ্ঠধ্বনি উহান আমি হুদ্দা হুনানি আর নাগর, পরিবেশ উহানও আমি চানা লাগতই। পরিবেশ উহান আমারে কিহান ইন্দ্রিয়তে জাগৃত করের, ঔ পরিবেশ উহানও ডাঙর য়ারিহান। আগে ঔ একচিত্তে, এক মনে, এক ফুতিতা লাগিয়া যে আহেসি, ঔ পরিবেশ উহান, তানু উবাসি উহান, ঔহান আমারে নিয়াম আকর্ষিত, আমারে ভক্তিপথে নিয়া যারগা। বুঝেছো ভক্তমণ্ডলী, নামসা নাঙানির লগে লগে তার পরিবেশ উহান, তার ফুতি বা ইউতা দেখলে আমার মন এতা ধন্য অর, তানুর চেতনতা দেহিয়া, তারও এতভাবে তানুর শঙ্খধ্বনি করিয়া প্রভুর নাম এহান বুলে বুলে দিলা উপে বেয়াপাতাই। ওই হে শ্রোতা ভক্তমণ্ডলী, উতার গজে উচ্চস্বরে আমার রানা শর্মা গিরকে এমনভাবে এলা দিয়া মহল উগো এত উচ্চস্তরে নিয়া দিলগা। মি এইগারে ধন্যবাদ করুরি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত এইগারে বারে বারে নমন করিয়ার, এইগারে আমি যেবাকা মাতিয়ার উপে পেয়ার, এই আগ্রহর কা বুলিয়া আমি আমার সংঘর তরফেত্ত এইগারে বারো ভক্তি করিয়ার। ও বৈষ্ণবী তারও আমি সময়ে বারো পেইতাঙাই, কোনো সময় পেইতাঙাই বুলিয়া আমি এ আশাহান থইয়ার, তার আমি ত্রিপুরাবাসী বৈষ্ণব গিরিগিথানিরে ভক্তি কাত করুরি। বুঝি শ্রোতা ভক্তমণ্ডলী, আমি এহান পালন করার কা বুলিয়া গেলগা বছরও এ জয়দেব এহান আমারতা সংঘই করেছিলা, ওতার মাঝে বিষ্ণু প্রসাদর নেতৃত্বে, গিরক বিষ্ণু প্রসাদ, ডক্টর বিষ্ণু প্রসাদর নেতৃত্বে ওজা সেনারাম সিংহর ইকরা জয়দেব এতা আমারতা সংঘত করেছিলা, বিক্রমপুর মনপুর গাঁত। তারপরে ওজা বিদ্যাভূষণ সিংহ ত্রিপুরা, ওহানও আমারতা সংঘত আহেছিলা গত বছর। তারপরে 3 নম্বর বুদ্ধচন্দ্র সিংহ বারমুনি গিরকরতাও আমি শুনেছিলাম, শুনিয়া এ সংঘ ধন্য করেছিলা গত বছর। তারপরে 4 নম্বরে ওজা ইন্দ্রকুমার সিংহর নেতৃত্বে জয়দেবর মানে পূর্ব কচুদরম, শিলচর, অবশ্য আমি এ জয়দেব এহান শুনেছিলাম। শুনানির পরে বৈহে শ্রোতা ভক্তমণ্ডলী, আমি এহান যত কিছু আমি শুনুয়াছিলাম বা আহেছিলা, এতা হাবি আমি ইউটিউবে ডালে দিলাম, যাহাতে চিরস্মৃতি ইয়া থাক বৈষ্ণব গিরিগিথানি, চিরস্মৃতি ইয়া থাক বুলিয়া, বৈষ্ণবর শ্রীচরণে এহান মি মাতানি মনাউরি কারণহান ইলতাই হাবি ইউটিউবেত্ত এহান তানু চাকা, গ্রহণ করকা, বারো তৃপ্তি অকা। এতা হাবি আমি আমার চিফ এডমিন মানব সিংহ গিরকে ইউটিউবে আহানর পর আহানতা ডালে দিল। শ্রোতা ভক্তমণ্ডলী, এবাকা আমি মূল কথাহানাত আহিং, কিহান বুলতে, আজিকার আহানির মূল উদ্দেশ্যহান ইলতাই আমার সংঘগ যে যে ধর্ম প্রচার আহান অর, কৃষ্ণ নাম আহান আমি গেয়া যিয়ারগা। এ কৃষ্ণ নাম এহান গানার পরে এত চেতনাহান হাবিরাং যে জাগৃত অসে, ও চেতনার কারণে, ও চেতনা অহানর কারণে আমি সংঘগত দূরেই অনা নারিয়ার। এ সংঘগত আমি কৃষ্ণ নাম এহান, কৃষ্ণ নাম এহান আমি অনবরত চলিয়া যানার কা বুলি আমি চেষ্টা করিয়ার। কিয়া কিয়া চেষ্টা করিয়ার বুলতে, যদি আমি বইয়া থাইয়ার, ও তাইলে আমি সংঘ কুম্পিত করতাঙাইতা। এবাকার যেহান পরিস্থিতিহান যেহান অসে, এ পরিস্থিতিহানাত আমার এক সংঘ সংঘ অইলতাই এ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। যেপেইত আমি আমার মনের দুঃখ, মনর আনন্দ আমি এপেই প্রকাশ করে পারিয়ার নামের মাধ্যমে। কৃষ্ণ কথালো আমার মনর দুঃখরে নিবারণ করে পারিয়ার, বারো কৃষ্ণ কথালো আমি নাচে পারিয়ার। ও কারণে বৈষ্ণব গিরিগিথানি, এ সংঘগত আমি সর্বদা কৃষ্ণ নাম এহান আমি গেয়া যানা মনিয়া। ও গানা অহানর সাহায্যার্থে শুধু আমি মনিলে নাইতই বৈষ্ণব গিরিগিথানি। আমার শুধু আগ্রহহান আহেতা, কিন্তু পরিপূরক তো বৈষ্ণব। যেসাদে মন্দির আগর মাঝে ভগবান শ্রীহরিরে স্থাপিত করল, শুধু পূজারীগই এবং প্রভুয়ে থাইলে ওহান পূর্ণরূপ না। যত সময় ভক্ত যদি ওপি না যিতারাগা, তত সময় ওপির মাঝে ও পূর্ণরূপ ওহান না অর বৈষ্ণব গিরিগিথানি। তারও ভক্ত নাইলে এ সংঘগর কথাতা না আগে বাড়তই, কোনোদিনও নাও বাড়তই। একমাত্র বৈষ্ণবর হাবি সহযোগিতায় এ সংঘগ আগবাড়িয়া যারতা বৈষ্ণব গিরিগিথানি। তারও বৈষ্ণবর গজে আমি নিয়াম মহত্বপূর্ণ, গুরুত্বপূর্ণ দিয়া বৈষ্ণব গিরিগিথানি। আজি এ সংঘগর মাঝে আমি আরতাও জোর দেনা লাগতই। কিহান বুলতে, সংঘগর স্থান এহানেই আসল পবিত্র স্থানহান। আমি না মানুর গরে যানা পারিয়ার, না মানু লগে টটরা পারিয়ার, না কৃষ্ণ নাম আহান গানা পারিয়ার, না কৃষ্ণ নাম আহান আমি শ্রবণ করে পারিয়ার। নিতা বৈষ্ণব আর গরু আমি নামহান শ্রবণ করানি হিম্পিয়ার বৈষ্ণব গিরিগিথানি। আজি এত উৎসবর দিন এহানর মাঝে আমি দিন আহান জয়দেবে জানানলাং বৈষ্ণব গিরিগিথানি, আমার সমাজর যে কালচার লুপ্ত হেতা নাগই। সময় বড় বলবান। সময় আমারে করেরতা বৈষ্ণব গিরিগিথানি। ও সময়হানরে আমি মাহাত্ম্য দিক বৈষ্ণব গিরিগিথানি। আহিক আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাঝে যোগদান করিক, হাবি যোগদান করিক, যোগদান করিয়া এ সংঘগরে উজ্জ্বল করিক এবং এপেইত আয়া হাবিহানে কৃষ্ণ নাম এহান শ্রবণ করিক, কৃষ্ণ নাম গেইক। যেপেই যেপেই দূরেত্ত যে যে আমার বৈষ্ণব আছি, যে যে আমার কলাকার আছি, যেতা নাকি আমার পণ্ডিত গিরিগিথানি আছি, ও পণ্ডিত তাও আমারে যোগদান করিক এগত আয়া, কারণ আমারাং ক্ষুদ্র জ্ঞান আছে, ও ক্ষুদ্র জ্ঞান হলো আমি হাবিবে জানা নরে বৈষ্ণব গিরিগিথানি। তারও আমি ফোন নাম্বার দিতাঙাই, ও ফোন নাম্বারর পরিপ্রেক্ষিতে আমারে সহযোগিতা করিক বৈষ্ণবর শ্রীচরণে হানে মি ভক্তি কাত করিয়া মাতুরি যে বৈষ্ণবে এহান গ্রহণ করে দিক, বৈষ্ণবে এপির মাঝে আইয়া সৎসঙ্গ করে দিক। আমি বৈষ্ণব গিরিগিথানি, পিছেদে আমার নেক্সট যে প্রোগ্রামহান আমি যেহান করানি মনাসি, ওহান ইলতাই এসাদে বৈষ্ণব গিরিগিথানি, যেহান আমি আগে মাতেছিলাম, আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাঝে আমার প্রজন্ম শৌয়ে গীতার গজে, পবিত্র গীতার গজে শ্লোক এতা আমি আমার ঠারে হবা করে ব্যাখ্যা করানি, হাবি বুঝে পারানি। আগে যেমন আমি অধ্যায় জ্ঞান করে করলাম, এবাকা আমি ওতা সেচিয়া, এবাকা নুয়া আমি এহান করানি মনাসি ওহান ইলতাই গীতার প্রথম অধ্যায়ত্ত শেষ 18 অধ্যায় পেয়া আমার সপ্তাহে দ্বিদিন, সপ্তাহে দ্বিদিন, সপ্তাহে দ্বিদিন, সপ্তাহে দ্বিদিন, দ্বিদিন ইলতাই, আকদিন ইলতাই রবিবার বৈষ্ণব গিরিগিথানি, ওহান আমারতা আসামে বন্ধ, এবং দ্বিতীয় দিনে ইলতাই শুক্রবার যেহান আমারতা বাংলাদেশে বন্ধ। এ দুই দিনে আমি গীতা পাঠ এহান যে যে আমার বিজ্ঞ মানু আমি যেতা আমার সংঘগত আমি চেষ্টা করেছি যে সংঘগর মাধ্যমে গীতা ব্যাখ্যা আলোচনাহান আমারতা করানি। ও গীতা ব্যাখ্যা অনাত 10হান শ্লোক করে, প্রথম অধ্যায়ত্ত 10হান শ্লোক করে আমি যে পণ্ডিতগরে, যে জ্ঞানী আগরে আমি সিদ্ধান্ত করতাঙাই, ও ওইতা 10হান শ্লোক বুঝা দিয়া যিতইগা। হানতে এ রবিবারেত্ত আমি আরম্ভ করানির কথা আছিল, হানতে এ রবিবারে প্রতিপদ পড়েছে পারি, ও কারণে আমি রবিবারেত্ত আমি এহান করে নইলাম। আমি আগামী রবিবারেত্ত বৈষ্ণব গিরিগিথানি বারো মাতুরি, আগামী রবিবারেত্ত এ গীতা মহাযজ্ঞর প্রত্যেক অধ্যায়েত্ত আমি 10হান শ্লোক করে বর্ণনা করানি অইতই, ব্যাখ্যা করানি অইতই। ওতা আমারতা এপিসোড হিসাবে যিতইগা। বারো যে যে গিরিগিথানি আমার সংঘর তরফেত্ত ডাকতাঙাই, ও গিরিগিথানে, ও পণ্ডিত গিরিগিথানে, অজালকিরে বিনম্র হেইচা বারো নমন হমা দিয়া, সাধারণ ভক্তি করিয়া সংঘগই এহান আহ্বান করের, যাহাতে যেগিরে মাত্তাঙাই উগে সহযোগিতা করলে যেহান আমি পরিকল্পনা করেছি, ওহান সাফল্য অইতই। কিয়াকা বুলতে আমি আগ্রহ করলাম বুলিয়া ওহানতে না অইতই বৈষ্ণব গিরিগিথানি, বৈষ্ণবে ওহান সহযোগিতা করলে অইতই। তারও বৈষ্ণব গিরিগিথানি, এ রবিবারে আমারতা না করলাম হানতে, আগামী রবিবারে পয়লা শুভ দিনে, শুভ যাত্রার কা বুলিয়া আহিতইতাই আমার বারোমুনি টুকর মিনেশ্বর এগা গিরক। আগেও তা গীতা পাঠ করেছিল। তা পয়লাকার প্রথম অধ্যায়ত 10হান শ্লোক গিরকে মাতিয়া যিতইগা। তারপরে আমি আগেত্ত লিস্ট আহান দিতাঙাই, আগে যেসাদে মাতেছিলাং, ঔ গিরিগিথানিরে আমি আগেত্ত মাতলে, ঔ পণ্ডিত গিরিগিথানিয়ে এহানর হবা করে চেয়া, বুঝিয়া, তানু সময় আহান পেইলে, প্রিপারেশন আহান লাগে বৈষ্ণব গিরিগিথানি। হানতে এহানে আমি আশা করিয়ার, এহানেই খৌরাং করিয়ার, যাহাতে ঔ অজালকিয়ে আমারে নিজর শৌ বুলিয়া, এ সংঘগর শৌ বুলিয়া সাহায্য করে দিক। এহানাত, এহান আরতাও গুরুত্বপূর্ণ অইতই বৈষ্ণব গিরিগিথানি। এহান অইলতে আমার গীতার কথাহান। এ গীতার 10হান শ্লোক আমি প্রত্যেক রবিবার, হাপ্তাহের প্রত্যেক রবিবার এবং শুক্রবারে বিয়ানকার 10টাত। এ টাইম এহান আমি জবর হবা টাইমহান, এহানাত আমি ধরতাঙাই। বারো সময় বিশেষ কোনো অসুবিধা অইলে টাইমহান আমি আগে বাগানি অইতই বৈষ্ণব গিরিগিথানি। এর মধ্যে আরাক আহান আমি কথা দেছিলাং, যেহান একাদশীর দিনে একাদশী কথা ঔতা মাতানি অইতই। ঔ বৈষ্ণব ঔতাও দুহান একাদশী আমারতা পরের, ঔ একাদশীহানও আমারতা এহানর লগে করিয়া যিতাঙাইগা। আর অনেক সময় যদি দিন আহানাত পড়িয়া থার, ঔ তাইলে আমি আগে পিছে করতাঙাই বৈষ্ণব গিরিগিথানি। এহান আমারতা লমইল যে আমার যেহান আগে কিহান আমারতা মনে নেসিগা, ঔহান আমি বৈষ্ণবরে জানিলাং। বৈষ্ণবরাং বারো মাতুরি 10হান শ্লোক করে আমারতা প্রত্যেক অজালকিয়ে মাতিয়া যিয়া। এ সংঘগরে নামাহান দেনারকা বুলিয়া। এ সংঘরে নামা